นะ ของนครลำปาง ก็ไปรอใส่บาตรกั๋นได้ มีเต้าใดก็ใส่เต้าอั้นเน่อ ศรัทธาญาติโยม ไอ้กำว่ามีเต้าใดนี่บ่ใจ้ว่าตุ๊เจ้ามีเต้าใดใส่หื้อครบ บ่ใจ้นะ หมายถึงว่าครัวของตี้ศรัทธาต๋ามแต่จะหามาได้นะ หื้อนะ เป๋นไปต๋ามก๋ำลังศรัทธาเน่อ ศรัทธาญาติโยมตังหลาย มีเก้านะ มีเก้าอันก็ใส่เก้าอัน ห้าอันใส่ห้าอัน ต๋ามความสะดวกของศรัทธาญาติโยมตังหลายนะ อันเดียวก็ได้นะ ครัวของใส่บาตรนะ เอาเต้าตี้มีตี้หามาได้นะ เปื้อบ่หื้อลำบากตั๋วเก่าเน่อ หื้อมันเป๋นบุญเป๋นกุศล ว่าเฮาได้ใส่แล้ว เฮาก็นะ แป๋งใจ๋ของเฮาหื้อเป๋นบุญเป๋นกุศล เฮาได้ลดความตระหนี่ถี่เหนียวออกไป สลัดความโลภออกไป เฮาก็จะได้ลาภแตนนะ อย่างนี้เป๋นต้นเนาะ ก็ขอหื้อแป๋งใจ๋หื้อเป๋นกุศล ขอแนะว่าใจ๋เป๋นกุศล สิ่งดีๆ มันตึงเข้ามาในชีวิตของเฮานะ กึ๊ดบวก สิ่งบวกมันก็ตึงเข้ามา จิตกึ๊ดลบนะ อันใดตี้มันเป๋นลบมันก็จะเข้ามานะ เข้ามาสู่เฮาเหมือนกั๋นนะ ทำอันใดได้อันนั้นเนาะ หว่านพืชเช่นไรย่อมได้ผลเช่นนั้นนะ ครูบาอาจ๋ารย์พระพุทธเจ้าเปิ้นก็ได้อู้จ๋าเอาไว้นะ ศรัทธาญาติโยมตังหลายตี้ตั๊กตางเฟซบุ๊กไลฟ์ก็ขอนมัสการอนุโมทนาทุกท่านทุกคนนะ มีท่านอาจ๋ารย์เจ้าคณะตำบลพิชัยเขต 3 นะ ท่านอาจ๋ารย์พระครูสถิตธรรมวิพัฒน์นะ ได้ตั๊กมา ได้เข้าชม ขอนะ ถวายความเคารพนะ ทักทายทุกผู้ทุกท่านนะ แล้วก็ขออนุโมทนาท่านอาจ๋ารย์พระครูสถิตธรรมวิพัฒน์ รับเป๋นเจ้าภาพนะ ร่วมภัตตาหาร 1,000 บาท ขอกราบอนุโมทนามา ณ โอกาสนี้นะครับ และก็นอกจากนั้นนะ มีพระเดชพระคุณท่านอาจ๋ารย์เจ้าคุณพระปิฎกเมธี ผู้ช่วยเจ้าวัดวัดปากน้ำภาษีเจริญ ครูบาอาจ๋ารย์ของพระอาจ๋ารย์อาตมาภาพ ก็ได้นะ โอนปัจจัยมาร่วมรับเป๋นเจ้าภาพภัตตาหารเช้า 5,000 บาท ภัตตาหารเพล 10,000 บาท และก็น้ำปานะอีกหนึ่งมื้อ 3,000 บาท รวมเป๋น 18,000 บาทนะ ตางวิไลสงฆ์ได้รับแล้วก็ขอกราบขอบพระคุณในเมตตาธรรมของพระเดชพระคุณอาจ๋ารย์เจ้าคุณพระปิฎกเมธีนะ และก็ครูบาอาจ๋ารย์หลายรูปหลายต๋นหลายองค์นะ ตี้ได้นะ ฮ่ายฮอมรับเป๋นเจ้าภาพภัตตาหารน้ำปานะนะ ก็เพื่อตี้หื้อพระนิสิตผู้ปฏิบัติธรรมเปิ้นจะได้มีนะ ได้ฉันข้าวน้ำโภชนะอาหาร ตี้ศรัทธาญาติโยมตังหลายได้สนับสนุนเนาะ บ่ต้องเป๋นวิตกกังวลนะ บ่ต้องวิตกกังวล เพราะว่าศรัทธาญาติโยมนะ เปิ้นพร้อมตี้จะสนับสนุน บางท่านก็เอาข้าวเอาน้ำเอาอาหารน้ำปานะนะ มาถวายด้วยตั๋วเองนะ ก็มีนะ ก็มี ก็ขออนุโมทนาขอบคุณมา ณ โอกาสนี้ ช่วงนี้ก็อาจจะได้ยินได้ฟังก๋านประชาสัมพันธ์เกี่ยวกับโครงก๋านปฏิบัติธรรมเนาะ มันน้อยนึ่งเนาะ ก็ขอสุมาอภัยนะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็ปี๋นึ่งมีเตื้อเนาะนะ บุญดีมีหนึ่งครั้งนะ บุญดีปี๋ละครั้ง ก็อยากจะหื้อศรัทธาญาติโยมตังหลายได้ทราบและร่วมอนุโมทนา หรือบางท่านมีใจ๋ใค่มาร่วมปฏิบัติธรรมนะ วิไลสงฆ์นครลำปางยินดีต้อนรับ ต๋อนนี้แจ้งมาก็ยังมีอยู่สองท่านนะ แต่วานี้ก็โทรเข้ามานะ ถามว่ายืนยันมีกี่ท่านละ ก็เลยว่าบ่เป๋นหยัง ใจ๋เย็นๆ อาจจะมีมาเพิ่มแหมอยู่นะ หลายผู้หลายท่านตี้เปิ้นบ่สะดวกในก๋านมาร่วมปฏิบัติธรรมตลอด 10 วัน เปิ้นก็ลดลงมา มาเหลือ 2 วัน 3 วัน หรือ 1 วัน หรือมาวันใดเวลานะ บางเวลาก็ได้นะ แม่เจ๊ากานะ ต๋อนบ่ายต๋อนแลงนะ มาฟังเตสน์ฟังธรรมตวยกั๋นก็ได้นะ ศรัทธาญาติโยมตังหลาย เอาตี้ท่านตังหลายนะ สะดวกตี้จะมาปฏิบัติธรรม โครงก๋านปฏิบัติธรรมในครั้งนี้นะ ก็นะ เพื่อนะ ถวายพระพรนะ แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภาเนาะ ขอหื้อพระองค์นะ ทรงมีพลานามัยแข็งแรงนะ ปราศจากโรคาพาธนะ ตี้พระประชวรอยู่ก็ขอหื้อพระองค์ได้หายไวๆ ตะกี้อู้ย้อนกลับมาตี้เส้นทางตี้จะเดินธรรมยาตราวันพูกเนาะ ศรัทธาญาติโยมตังหลาย จะผ่านเส้นในนะ ออกจากวัดบ้านฟ่อน 7 โมงเกิ่ง เดินผ่านบ้านจมปูหลวงนะ ศรัทธาบ้านจมปูหลวงเน่อ ใผฟังรายก๋านอยู่นะ จะไปรอใส่บาตรนะ ตี้บ้านจมปูหลวงนะ เส้นในเน่อ ถนนสายใน แล้วก็นะ เข้าสู่เขตอะหยังแหม ศาลาดงลานนะ บ้านศาลาดงลาน อำเภอเกาะคาเนาะ นะ แล้วก็ไปสู่ศาลาหลวงนะ เฮาก็ พระนิสิตนะ ก็จะหยุดนะ พักนะ หยุดพักตี้หั้นนะ สักนะ บึดสักเมื่อเนาะ เพราะเดินทางในระหว่างทางก็อาจจะนะ แวะเข้าห้องน้ำห้องท่า เฮาก็จะแวะกั๋นตี้บ้านศาลาหลวงเน่อ ตี้วัดศาลาหลวงก็ได้ฮับเมตตาอนุเคราะห์จากต้านเจ้าวัดวัดศาลาหลวงนะ กู้ปี๋กู้ปี๋เฮาก็จะแวะกั๋นตี้นี่เนาะ แวะกั๋นตี้นี่ ขออนุโมทนาบุญนะ เจริญปอนเน่อ ศรัทธาโยมนะ ตี้ใจ๊จื้อสุขสุขเนี่ย เปิ้นก็ติดต๋ามฮับฟังรายก๋านสิริธรรมกำเมืองตางเฟซบุ๊กไลฟ์ตลอด ขอกราบขอบพระคุณครับ ท่านอาจารย์พระครูอภิวัฒนนิรันดร์นะ ท่านอาจารย์พระครูอภิวัฒนนิรันดร์ ผู้ฮับใบอนุญาตนะ โรงเรียนเกาะคาปริยัตินะ และก็เป๋นพระนักเผยแผ่ออกตางสถานีวิทยุนะ FM 106.5 เมกะเฮิรตซ์ ในช่วง 6 โมงแลง ต่อจากรายก๋านสิริธรรมกำเมือง เปิ้นพระอาจารย์ประจ๋ำนะ วันอังคารเนาะ ตะวาแมลงนะ พระอาจารย์เปิ้นก็ได้เล่านิทานหื้อฟังนะ ศรัทธาญาติโยมตังหลาย ขอกราบขอบพระคุณท่านอาจารย์พระครูอภิวัฒนนิรันดร์ เจ้าวัดวัดศาลาชัย ร่วมทำบุญ เป๋นเจ้าภาพน้ำปานะแหม 1,000 บาทครับ ขอกราบอนุโมทนา เปิ้นแจ้งมาในเฟซบุ๊กไลฟ์นี่ละนี่ ขอกราบอนุโมทนาขอบพระคุณ ขอบคุณทุกท่านทุกคน ทุกรูป ทุกต๋น ทุกองค์ตี้ได้สนับสนุนโครงก๋านปฏิบัติธรรมนะ ของพระนิสิตวิทยาลัยสงฆ์นครลำปาง วันพูกก็จะผ่านบ้านท่านนะ วัด ผ่านหน้าวัดท่านอาจารย์พระครูอภิวัฒนนิรันดร์เหมือนกั๋นเน่อ ออกจากวัดศาลาหลวงแล้วก็เดินทางต่อนะ ก็จะผ่านหมู่บ้านศาลาชัย วัดศาลาชัย ขอเมตต๋าพระอาจารย์ได้นะ แจ้งศรัทธาญาติโยมตวยเน่อ มาหื้อก๋ำลังใจ๋ มาร่วมอนุโมทนากับพระนิสิตตี้เดินนะ ธรรมยาตราผ่านนะ บ้านจองของท่านนะ หรือใผจะร่วมนะ ใส่บาตรร่วมทำบุญนะ กับพระนิสิตนะ เป๋นเจ้าภาพภัตตาหารน้ำปานะก็ได้นะครับ ขอฝากนะ แจ้งประชาสัมพันธ์ แล้วก็นะ ผ่านบ้านศาลาชัย แล้วก็ไปบ้านผึ้งนะ ไปบ้านผึ้ง บ้านผึ้งนี่ก็จะเลี้ยวซ้ายนะ เลี้ยวซ้ายแล้วก็ออกนะ ซอยนะ ปากตางซื่อหน้าโรงพยาบาลเกาะคา ข้ามถนนนะ ไปหน้าโรงพยาบาลเกาะคา แล้วก็นะ แล้วก็เดินเลี้ยวซ้ายเข้าซอยนะ เข้าซอยข้างโรงพยาบาลเกาะคา มันก็จะไปสดถนนหลวงนะ สดถนนหลวงตี้ไหนนี่ หน้าปั๊มกั๋นเนาะ หน้าปั๊ม ปตท. นะ ใก้วิทยาลัยสงฆ์นครลำปางนะ ก็จะข้ามตางกั๋นหั้นนะ ข้ามตางกั๋นหั้นไปเถิงหน้าปั๊ม ปตท. ก็เดินไปแหมน้อยก็จะเถิงวิทยาลัยสงฆ์นครลำปางนะ รวมระยะทางเวลา ระยะทางก็ 9 กิโลเมตรนะ อันนี้ผ่อ GPS ถ้าเดินแต๊นี่บ่ฮู้ว่ากี่กิโล เช็ค GPS รวมระยะนะ ในก๋านเดินทางธรรมยาตรานี่ประมาณ 9 กิโลนะ 9 กิโล แล้วก็ใจ๊เวลาเนี่ย กู้ปี๋ก็ไปเถิงวิทยาลัยสงฆ์นครลำปาง 11 โมงพอดี ก็ได้เวลาภัตตาหารเพลพอดีนะ จับเหมาะนะ จับเหมาะพอดีนะ ก็แจ้งหื้อศรัทธาญาติโยมต้านสาธุชนตังหลายเนาะ นะ ได้มาร่วมนะ ปฏิบัติธรรมตวยกั๋น ถวายเป๋นเพื่อถวายพระพรนะ แด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภาตวย แล้วก็เพื่อเป๋นก๋านปฏิบัติธรรมประจ๋ำปี๋ของนะ นิสิตวิทยาลัยสงฆ์นครลำปางนะ ศรัทธาญาติโยมต้านสาธุชนตังหลายนะ ใผสนับสนุนอันใดนะ บ่ว่าจะเป๋นภัตตาหาร น้ำดื่ม น้ำปานะ หรือได้แม้แต่ได้ร่วมใส่บาตรนะ ก็ขออนุโมทนานะ ขออนุโมทนาขอบคุณกับศรัทธาทุกผู้ทุกท่านเนาะนะ ตี้ได้ร่วมนะ ในกิจกรรมครั้งนี้นะ ในครั้งนี้ ตะกี้ก็ นะ ตางวิทยาลัยสงฆ์นะ พระอาจ๋ารย์ในนาม ในฐานะผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปาง พร้อมด้วยท่านพระครูโสภณ วีระบัณฑิต รองผู้อำนวยก๋านฝ่ายวิชาก๋าน ท่านผู้ช่วยศาสตราจารย์ ดร. ศิลวัฒน์ ชัยวงศ์ นะ ผู้อำนวยก๋านสำนักงานวิชาก๋าน ก็เป๋นตั๋วแทนผู้บริหารบุคลากรนิสิต นะ ได้ไปร่วม นะ ทำบุญ นะ ไปฮอมผ้าไตร ไปร่วมทำบุญ นะ ของก๋านเสียชีวิต นะ ของคุณแม่จินตนา ปานะดิษฐ์ นะ คุณแม่จินตนา ปานะดิษฐ์นี่ก็เป๋นเจ้าของของโรงพิมพ์ ศิลปะก๋านพิมพ์ นะ เปิ้นก็ได้ล่วงลับดับขันธ์ไป ก่อนตี้เปิ้นจะเสียชีวิตไปเนี่ย นะ คุณแม่ นะ จินตนาเนี่ยเปิ้นก็ได้ถวายพระพุทธรูปหน้าตักประมาณ 30 นิ้ว นะ ไว้กับวิทยาลัยสงฆ์นครลำปาง นะ ก่อนจะเสียชีวิตประมาณ 1 วันน่ะ ศรัทธาญาติโยมตังหลาย นะ แล้วหลังจากนั้นก็ได้เสียชีวิตลง นะ ซึ่งพระพุทธรูปนี่ก็ประดิษฐานในหอประชุม ก็เลยแจ้งหื้อกับลูกหลานของเปิ้นว่า พระพุทธรูปองค์นี้ นะ ก็จะอยู่ในมณฑลพิธีในก๋านปฏิบัติธรรม นะ ในก๋านปฏิบัติธรรมตลอด 10 วัน เพราะฉะนั้นก็ขอหื้ออานิสงส์แห่งก๋านปฏิบัติธรรมของพระนิสิตกู้ต๋นกู้องค์ นะ ได้อุทิศ นะ แผ่กุศลไปหายังคุณแม่จินตนา ปานะดิษฐ์ นะ อายุ 86 ปี๋ นะ อายุ 86 ปี๋ นะ ตะกี้ก็ลูกหลานพอทราบความว่าพระนิสิตจะปฏิบัติธรรม นะ พระนิสิตวิทยาลัยสงฆ์นครลำปางจะปฏิบัติธรรม ลูกหลานก็เลยร่วมฮอมเป๋นเจ้าภาพน้ำปานะ นะ น้ำปานะหลัก 1 มื้อ 3,000 บาท นะ ก็ในนามวิทยาลัยสงฆ์นครลำปางก็ขออนุโมทนาครอบครัวปานะดิษฐ์ นะ โรงพิมพ์ศิลปะก๋านพิมพ์เนาะ อยู่ตี้ไหนก็ ตังสีจุมอะ นะ เปิ้นก็ถวายเป๋นเจ้าภาพน้ำปานะ 3,000 บาท เพื่ออุทิศส่วนกุศลไปหื้อแม่เปิ้น นะ คือคุณแม่จินตนา ปานะดิษฐ์ ก็ขออนุโมทนาขอบคุณ วันนี้ก็มีศรัทธาเจ้าภาพหลายผู้หลายท่าน นะ ตี้ให้ฮอมกั๋นเข้ามา ผ่านครูบาอาจ๋ารย์ นะ พระนักเผยแผ่ พระนักจัดรายก๋านวิทยุก็ดี บุคลากรครูบาอาจ๋ารย์ นะ ตี้เปิ้นฝากๆ กั๋นมา นะ แล้วก็น้องๆ เจ้าหน้าตี้ นะ ตี้ได้จ้วยกั๋นประชาสัมพันธ์ นะ ได้กระจายบุญบอกต่อกั๋นไปเนาะ ทำเอง นะ พระพุทธเจ้าเปิ้นได้ตรัสว่า บุคคลใด นะ ทำบุญเอง นะ ก็ย่อมได้โภคสมบัติทั้งในโลกนี้และในโลกหน้า เนี่ย เปิ้นว่าโภคะ ย่อมได้อานิสงส์ นะ โภคสมบัติทั้งในโลกนี้และในโลกหน้า เกิดมา นะ ในจาติใดก็บ่กั้นบ่อยากเนาะ นะ มีกิ๋นมีใจ๊ตลอด สำหรับบุคคลใด นะ ชวนผู้อื่นให้ทำบุญ นะ ชวนผู้อื่นให้ทำบุญ คนนั้น นะ ก็จะได้บริวารสมบัติ นะ ทั้งในโลกนี้และในโลกหน้า อันนี้ก็มันต๋ามหลักความเป๋นจริงเนาะ ศรัทธาญาติโยมตังหลาย จวนคนอื่นทำบุญ นะ จวนคนอื่นทำบุญ ก็ได้เปื้อนได้ฝูงอะ ได้บริวาร นะ จักจวนคนอื่นทำ นะ ก่อนตี้เฮาจะจวนคนอื่น นะ จวนคนอื่น ตั๋วเฮาเนี่ยก็ต้องนำบุญเหียก่อน นะ อันนี้ดีเนาะ อันนี้ดี หรือบางท่านบางคน นะ บ่เป๋นหยัง นะ ฮอมนักฮอมน้อยก็บ่ว่ากั๋นเนาะ คะแนนว่ามีส่วนร่วม หรืออนุโมทนาบุญก็ได้ นะ แล้วก็จวนคนอื่น เปิ้นว่าได้บริวาร นะ สมบัติ ก็คือได้เปื้อนได้ฝูง ได้ปี้ได้น้องเนาะ ไปตังใดก็มีเปื้อนมีฝูง อย่างนี้นะ ศรัทธาญาติโยมตังหลาย เจริญปอนโยมแม่พิสมัย นะ อันตังปุ้นนะ ห้างฉัตรนางแลเนาะ ก็ได้ตั๊กเข้ามาตังเฟซบุ๊กไลฟ์นะ เจริญปอน แม่ก็ติดต๋ามฮับฟังนะ ทุกวันนะ ทุกวันทุกรายก๋าน เปิ้นว่าติดต๋ามครูบาอาจ๋ารย์อยู่นะ แล้วก็ขอกราบอนุโมทนาท่านนะ พระอาจ๋ารย์สุรชัย กิตติยาโน หรือครูบาบุญปิงนะ วัดพระเจ้าอุทุมพร เปิ้นก็ได้แจ้งข้อความนะ ว่าอันจะเป๋นเจ้าภาพภัตตาหารน้ำปานะในวันตี้ 21 นะ โดยตี้ญาติโยมจะ นะ แม่ครัวเปิ้นจะทำมาเองนะ แล้วก็ถวายน้ำปานะนะ จะแป๋งมาทีเดียว แล้วก็หื้อกุ้มสองมื้อเลยนะ กราบอนุโมทนา ขออนุโมทนา ครับ ครับ เนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ใผจะโทรเข้ามาก็ได้เนาะ 064-949-5999 นะ วันนี้ก็รายการสิริธรรมกำเมืองก็ถือโอกาสได้อู้จ๋าประชาสัมพันธ์กั๋นเนาะ เนื่องจากว่าวันพูก ก็วันพูกนี้ก็ อัน จะเริ่มหน้าก๋านเข้าวัดปฏิบัติธรรมละเนาะ ก็เลยใจ๊เสียงนี้นะ ประชาสัมพันธ์นะ ประชาสัมพันธ์ อันนี้ก็อาตมาก็หวังบุญ ทั้งโภคสมบัติตวย แล้วก็บริวารสมบัติตวยนะ ตั๋วเก่าก็ถามว่า โอ้ ตุ๊เจ้าคนประกาศนี่ทำบุญก่อ ทำ ทำ รับเป๋นเจ้าภาพนะ อาหารหลักไปละนะ 10,000 บาทนะ แล้วก็บ่ใจ้ว่าหมื่นนี่ก็อาตมาคนเดียวนะ ก็มีศรัทธาวัดมิ่งเมืองมูลตวยนะ แล้วก็มีศรัทธาญาติโยม เป๋นต้นว่าโยมพิสมัยนะ สิริเดชดำรงนะ ร่วมมาแหม 2,000 บาทเนาะ เนี่ยร่วมกั๋นทำนะ จากน้อยเป๋นนักนะ แล้วก็นอกจากทำเองตวยเนี่ย ก็อาศัยจะเอี้ยออกรายการวิทยุนะ อาตมาก็นะ แชร์บุญต่อๆ กั๋นไป เป๋นสะพานบุญหื้อศรัทธาญาติโยมตวยนะ บางท่านเปิ้นก็ โอ้ บ่ฮู้ลอ บ่หันอู้ บ่หันบอกนี่นะ ก็เลยใจ๊โอกาสนี้เนาะ ได้บอกจ๋านะ บอกข่าวหื้อศรัทธาได้ฟังนะ บุญดีปีละครั้งเนาะ บุญดีปีละครั้ง สาธุนะ อนุโมทนากับทุกท่านทุกคนนะ ใผจะโทรมาก็ได้นะ 064-949-5999 นะ ตี้จริงก็ได้เตรียมนะ ค่าวหงส์หินนะ ไว้นะ ไว้ตวยนะ ศรัทธาญาติโยมตังหลาย ใค่ฟังก่อ ค่าวหงส์หิน ถ้าแล้วนำเสนอบทตี้ 1 ตี้ 2 นะ ไปแล้วนะ บทตี้ 1 ตี้ 2 ไปละ ก็เลยว่า เอ้ย จะนำเสนอบทตี้ 4 นะ ว่าจะนำเสนอบทตี้ 4 บทตี้ 4 นี่ก็ประมาณ 24 นาที โอ้ ถ้าจะบ่ตันละก้าเนาะ เดี๋ยวก้อยเอาวันอื่นต่อไปบ่ ศรัทธาญาติโยมต้านสาธุชนตังหลาย เนาะ สำหรับศรัทธาต้านใดนะ ได้ยินเสียงครูบาอาจ๋ารย์พระนักเผยแผ่นะ บางเตื้อได้ยินก้าเสียงนะ ใค่ไปปบไปปะกั๋นก็เจิญได้เน่อนะ ศูนย์รวมกั๋นนะ ศูนย์รวมพระนักเผยแผ่ เปิ้นจะไปจุ่มไปรวมตั๋วกั๋นหั้นหมดอะนะ ในวันตี้ 28 วันสุดท้าย วันพิธีปิด ก็จะมีกิจกรรมพิธีนะ สืบจะต๋าหลวงนะ ศรัทธาญาติโยมตังหลาย สืบจะต๋าหลวงเน่อ ก็ไปร่วมตวยกั๋นวันตี้ 28 เจริญปอน แม่แก้ว เจ้า สาธุ เจ้า นะ เจ้า เจ้า ก็เดี๋ยวเปิ้นจะไปบิณฑบาตก๋ายบ้านแม่แก้วอยู่ อนุโมทนากับแม่แก้วเนาะ เปิ้นปวารณาถวายข้าวต้มอีกอะ มันก็ ฮะ วัน 24 น่ะ 24 วันตี้พระนิสิตไป อันไปบิณฑบาตนา ตี้บ้านกัดปงเนาะ อ๋อ สาธุ อนุโมทนา เปิ้นตั้งขบวนวัดสันหลวงนะลูก โอ้ สาธุ สาธุ ได้ ได้ แล้วก็ คือมาตึกตี้วัดมันจะได้ ตึกวัด หน้าวัดมันจะได้ก็พอละ บ่มีหลวงตี้ไหนแต่มันน่ะ เจ้า เจ้า สาธุ สาธุ ตึกกัดไปกั๋น มากั๋นเดี๋ยวมาพร้อมมาพบกั๋นกั๋น ขึ้นรถกั๋น ไหว้มา มากั๋นไปบ้านลูกแม่นะ เป๋นสีนะ อ๋อ อ๋อ ถวายข้าวต้มหลังจากบิณฑบาตแล้วเนาะ ก่อนปิ๊กวิไลสงฆ์เนาะ เจ้า สาธุ สาธุ โอ้ อนุโมทนา ไปอยู่หั้นลอ ฮู้จ๋ำนวนแล้วเนาะแม่เนาะ ฮู้จ๋ำนวนพระแล้วนะ มี 10 กว่าต๋นก็ว่าหยัง ก็ฟังข้อมูลแล้วกั๋นเน่อแม่เน่อ จะได้บ่เยียะมันเคลื่อนลำไป นะ มัน สาธุ สาธุ เหลือดีกว่าบ่กุ้มเนาะ เหลือ สาธุ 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 เจ้า เจ้า อนุโมทนา ขอบคุณแม่แก้วเน่อ เจริญปอน สาธุ เจ้า เจ้า สาธุ เนาะ แม่แก้วบ้านกัดปง โทรมากู้วัน ฮะ เวลามี มีก๋านออกรายก๋านนะ แล้วก็นะ โทรไปหื้อก๋ำลังใจ๋พระนักเผยแผ่กู้ต๋นกู้องค์นะ แม่แก้ว เปิ้นฮักลูกเต้าเฮา ยังเป๋นลูกเต้าเหล่าหลานเนี่ย พระนักเผยแผ่กู้ต๋นกู้องค์นี่นะ บ่ได้อันลำเอียงไปองค์ใดองค์นึ่งนะ ศรัทธาญาติโยมตังหลายเนี่ย โอ้ เปิ้นเสมอต้นเสมอป๋ายกั๋นดีแต๊นะ โทรมาหื้อก๋ำลังใจ๋นะ ทุกรายก๋านนะ ตี้ออกตางสถานีวิทยุ FM 106.5 เมกะเฮิรตซ์นะ ขออนุโมทนานะ มีก๋ำลังใจ๋ก็ พระนักเผยแผ่ก็จะได้มีพลังนะ มีก๋ำลังใจ๋ในก๋านนำสารธรรมกำสอนของพระพุทธเจ้ามาเผยแผ่หื้อกับศรัทธาญาติโยมตังหลาย ในรูปแบบความถนัดของแต่ละต๋นแต่ละองค์ บางท่านเปิ้นก็มาในรูปแบบค่าวซอ พ่องก็มาค่าวจ๊อย พ่องก็มาในรูปแบบของเป๋นนิทานชาดกนะ มีพ่องก็มาตางแบบนิทานธรรมนิยายปื้นบ้านล้านนา เนี่ย แต่ท้ายตี้สุดแล้วบ่ว่าจะนำเสนอในหัวข้อใดประเด็นใด เฮาก็ก้อนใก้ออกมาเป๋นธรรมะนะ มันเป๋นธรรมะตังนั้น ศรัทธาญาติโยมตังหลายนะ ตั้งแต่อดีตจ๋นเถิงปัจจุบัน ธรรมะเนี่ยมันบ่เกยหายไปตางใดนะ อยู่รอบก๋ายภายนอกของเฮาต้านตังหลาย แม้แต่เข้ามาอยู่ภายในจิตภายในใจ๋ของเฮาก็มีนะ ธรรมะ เป๋นธรรมะตังนั้นเนาะ ความฮู้สึกตังหลายนะ ตี้เกิดขึ้นนะ แต่ละวินาที แต่ละขณะจิตเนี่ย เป๋นธรรมะตังนั้น ศรัทธาญาติโยมนะ เป๋นธรรมะตังนั้น เฮาฮู้เนื้อฮู้ตั๋วนะ ต๋อนนี้เปิ้นก็ฮ้องว่าเฮามีสตินะ มีธรรมะคือข้อสติ แล้วก็ฮู้ตั๋วก็คือสัมปชัญญะนะ หรือบางทีนะ มีสิ่งใดเข้ามานะ กระตุ้นมาปรุงแต่ง ยั่วยุหื้อเฮาหลงใหลนะ ก็เป๋นพวกตั๋วกิเลสตัณหานะ ความอยากมีอยากเป๋นอยากได้นะ หรือนะ ความโลภ ความโกรธ ความหลงนะ เหล่าเนี้ยนะ มันมีตั้งแต่อดีตจ๋นเถิงปัจจุบันนะ และก็มีตั้งแต่ก่อนพระพุทธเจ้าจะตรัสรู้ด้วยซ้ำไปนะ ธรรมะพวกนี้เนี่ยมันบ่สูญหาย เพราะอะหยัง ตราบใดตี้เฮาต้านตังหลายยังเกิดเป๋นมนุษย์นะ เพื่อตี้จะแสวงหาความหลุดพ้นอยู่เนี่ยนะ เมื่อใดตี้เฮายังมีมนุษย์ ยังไปเกิดเป๋นมนุษย์อยู่นะ ธรรมะตังหลายมันก็ยังมีอยู่ กิเลสตัณหาตังหลาย ความโลภ ความโกรธ ความหลง มันก็ยังมีอยู่ มันอยู่ตี้ว่าแต่ละยุคแต่ละสมัยนั้นนะ มันจะมาในรูปแบบใดนะ มาในรูปแบบใด ปัจจุบันมันก็ยังมีอยู่นะ กิเลสตัณหา ความโลภ ความโกรธ ความหลง ความอยากมี อยากเป๋น อยากได้ อยากอะหยังต่างๆ เนี่ย มันมีหมดอะ อยู่ตี้ว่ามันจะมาในรูปแบบไหนเนาะ เจริญปอน เจ้า ไหว้สาเจ้า พระอาจ๋ารย์ เจ้า แม่พิษ วันนี้เจ้าที่เปิ้นมากี่องค์นะเจ้า ในหั้นนี่ก็ประมาณสัก 18 ก็หา ถ้ามีครูบาอาจ๋ารย์ไปตวยก็เป๋นประมาณ 20 อ่ะ ประมาณ เจ้า แม่ก็ได้ยินพระอาจ๋ารย์มาวนนี่ก็ 20 องค์นี่เนาะ ประมาณนั้นเนาะแม่เนาะ เจ้า วันนั้นเนี่ยก็ว่าเปิ้นมาเถิง 90 เนาะ แม่ก็เตรียมไว้ ฮะ ว่าพอดีอันอู้กับแม่อำพรกับแม่ เจ้า เปิ้นว่า 20 อยู่เนาะเจ้า ประมาณ 20 แม่ เจ้า เนาะ แล้วก็ ถ้าเตรียมไว้นักเนี่ย ถ้า 100 เนี่ยก็ต้องเวียนห้ารอบอะ เจ้า เออ เวียนใส่ห้ารอบ เออ เจ้า เจ้า เนาะ แม่ก็จะเตรียมไป 20 เนาะ เออ เอาข้าวสารอาหาร ได้ แห้งเนาะ ได้ เอาต๋ามตี้แม่หาได้เนาะ เออ เจ้า เออ บ่ต้องไปอันเถิงขั้นต้องไปเซาะอันหาซื้อเข้าแมคโครโลตัส บ่ต้องนะ เอาเต้าตี้มี เจ้า เจ้า ผักไม้ไส้เขือ ข้าวสงข้าวสาร อันใดมีตี้บ้านตี้จองเนี่ยก็ใส่ได้เนาะ เจ้า สาธุ อนุโมทนานะ เจ้า ตะกี้ตั๊กมาตางเฟซบุ๊กไลฟ์เนาะ วันนี้โทรมาแหม เจ้า แม่ฟังตึงสองตางเลยเจ้า สาธุ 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 เจ้า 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 สาธุ สาธุ เจริญปอน แต่ตางวิทยุนี่มันอาจจะดีเลย์ มันจะจ๊ากว่าเฟซบุ๊กไลฟ์เนาะ ศรัทธาญาติโยมตังหลายจะไปงงนะ ผมก็ฟังตึงเฟซบุ๊กไลฟ์ตวย วิทยุตวย โทรศัพท์หากั๋นตวยนะ เออ บางพ่องนี่ถ้าเวลาจะโทรเนาะ นะ ลดเสียงวิทยุหรือเฟซบุ๊กไลฟ์ออกก่อนนะ บ่อั้นแล้วเดี๋ยวศรัทธาก็จะแหน ถ้าฟังวิทยุอยู่หั้นนะว่า อัน พระอาจ๋ารย์จะตั๊กบ่ได้นะ จะถามบ่ได้ก็รอตอบตางวิทยุบ่ได้นะ เพราะว่าเวลาเฮาโทรหากั๋นมือถือนี่มันไวกว่า เปิ้นฮ้องว่าเรียลไทม์ หันละ เรียลไทม์ก็คือมันเป๋นเวลาปัจจุบันนะ อู้ต๋อนนี้ก็ดังต๋อนนี้เนาะ ศรัทธาญาติโยมตังหลายเนาะ ก็เป๋นโอกาสดีนะ ตี้เฮาจะได้ร่วมปฏิบัติธรรมตวยกั๋น ใผอยู่ไก๋บ่สะดวกมาก็เปิดวิทยุนะ หาเอาเนาะ 106.5 เมกะเฮิรตซ์ เวลา 6 โมงแลงก็จะทำวัตรสวดมนต์ไปตวยกั๋น แล้วก็ 1 ทุ่มก็ฟังเตสน์นะ ฟังเตสน์ฟังธรรมไปตวยกั๋นเนาะ ศรัทธาญาติโยมต้านตังหลายนะ เอาละ ได้ข้อความจากอินบ็อกซ์ จากท่านอาจารย์พระมหานพดล สุวรรณเมธี ท่านอาจารย์เจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิตนะ ศรัทธาตี้ฟังรายก๋านสาระธรรมยามแลงของพระอาจารย์ก็น่าจะฮู้จักมักคุ้นเปิ้นดีนะ พระอาจารย์ก็เป๋นพระนักเตสน์ พระนักเผยแผ่ เป๋นประธานตวยนะ เป๋นประธานพระนักเผยแผ่ของจังหวัดลำปางตวย ได้เมตตาธรรมโอนปัจจัยเข้ากองทุนศึกษาพัฒนานิสิต ร่วมทำบุญเป๋นเจ้าภาพนะ เป๋นเจ้าภาพน้ำปานะในการปฏิบัติธรรม ในนามคณะสงฆ์อำเภอวังเหนือ 3,000 บาทนะ ขอกราบขอบพระคุณในเมตตาธรรมนะ หลวงพ่อเจ้าคณะอำเภอวังเหนือ ท่านอาจารย์พระมหานพดล สุวรรณเมธีนะ โอนปัจจัยเข้ามาบอกว่าในนามคณะสงฆ์วังเหนือเน่อนะ สาธุครับนะ สาธุครับ โอ้ สุมาเต๊อะ กดอันสติกเกอร์ผิดฮูปไปหน่อย ขอกราบอนุโมทนาในเมตตาธรรมของท่านอาจารย์นะ วันนี้ก็ฮู้สึกว่าเดี๋ยวกี่โมงก็ 6 โมงเถิง 2 ทุ่มก้า พระอาจารย์จะได้ออกรายก๋านต่อจากนี้นะ ศรัทธาก็ติดต๋ามฮับฟังนะ จากท่านอาจารย์พระมหานพดล สุวรรณเมธีเนาะ พระอาจารย์เปิ้นก็ โอ้ มีธรรมะนะ หลายอย่างหลายอันตี้มานะ อู้มาจ๋า แล้วก็บ่เกยซ้ำกั๋นตวยนะ แล้วเปิ้นมีเทคนิคนะ เทคนิคในก๋านเผยแผ่ เพราะนะ เปิ้นถือว่าเป๋นครูบาอาจ๋ารย์ตี้มีประสบก๋ารณ์นะ ในก๋านปฏิบัติธรรมมาอย่างยาวนานเนาะ ศรัทธาญาติโยมตังหลาย ก็ถือว่านับเป๋นโจคดีของสถานีวิทยุ FM 106.5 เมกะเฮิรตซ์ ตี้มีครูบาอาจ๋ารย์พระนักเผยแผ่นะ หลายๆ รูป หลายๆ ต๋น หลายๆ องค์ ตี้มีความเชี่ยวชาญในก๋านนะ บรรยายธรรมหลายๆ รูปแบบ หลายๆ มิตินะ อย่างตี้อาตมาว่าเนี่ยเนาะ ศรัทธาญาติโยมตังหลายเนาะ แล้วก็ใผจะโทรมาก็โทรเข้ามาได้เนาะ 064 949 5999 เนาะ 5999 นะ รายก๋านสิริธรรมกำเมืองเนาะ โทรเข้ามาได้ ต๋อนแรกว่าจะเปิดอันหงส์หินก็บ่ตันละ นาข้าวหงส์หิน ได้ยินเสียงรถโซ่โซ่โซ่นี่ก็บ่าลังนะ มีบ่าลังบุคลากรเจ้าหน้าตี้เปิ้นจะมาเอารถตู้ก่ะฮะ เจริญปอน นมัสการเจ้า เจ้า อาจ๋ารย์ โยมคำสุข เจริญปอนเจ้า เจ้า ฟังอยู่เจ้า เจ้า ฮู้สึกว่ามีเส้นทางสายบุญเกิดเนี่ยนะ สายก๋านบินน่ะ น่าจะ พระอาจ๋ารย์มาก่อ นั่นน่ะ เดี๋ยวผ่อวันแหมกำ วันตี้ 22 22 บ่ติดหยังไปนะ โยมก่ำลังเตรียมทำซาลาเปารอแล้วเนี่ย โอ้ เดี๋ยวเนี่ย สาธุ สาธุ ขอบคุณมากนะ เออ น่ะ เดี๋ยวไป ถ้าบ่ติดหยังไปแน่ แต่ถ้าติดก็ฝากมา เนาะ สาธุ ถ้าติดก็ฝากพระอาจ๋ารย์บวรวิทย์ สาธุ ไปเนาะ พระอาจ๋ารย์ ขอบคุณ ขอบคุณล่วงหน้าเนอะ เจ้า นะ ถ้าบ่ติดเนี่ย อย่าง เจ้า มาเนอะ พระอาจ๋ารย์ เจ้า เนอะ สาธุเจ้า เจริญปอนเจ้า เจ้า สาธุ เจริญปอน เจ้า อ่ะ ขอบคุณในความเมตตาหนานของศรัทธาญาติโยม และก็สมณะศรัทธาตังฝ่ายบรรพชิตและคฤหัสถ์นะ เออ ตี้ได้หันความสำคัญ หื้อความสนใจ๋ ตี้จะสนับสนุนพระนิสิตปฏิบัติธรรมวิปัสสนากรรมฐานประจ๋ำปี๋ 2566 เนอะ นะ ขออนุโมทนาขอบคุณยิ่งเนาะ ก็ปัจจัยทั้งหมดนี่ก็จะนะ เอาไปเป๋นค่าภัตตาหาร แล้วก็น้ำ ปนะ นะ ถวายพระนิสิตปฏิบัติธรรม ก็ใจ๊งบอยู่นักเหมือนกั๋น นะ ใจ๊งบอยู่นักเหมือนกั๋น นะ ก็อย่างว่าเนาะ ทุกกิจกรรมทุกงาน นะ ก็มีค่าใช้จ่าย นะ แต่ตี้นี่ก็อาศัยศรัทธาญาติโยมต้านสาธุชนตังหลายนี่แหละนะ หลวงพ่อหลวงพี่ พระครูบาอาจ๋ารย์ทุกท่านนี่แหละ ได้กั๋น หื้อกั๋นสนับสนุนเพื่อแบ่งเบาภาระ นะ ของตางวิไลสงฆ์นครลำปาง นะ ก็ต้องขอกราบขอบพระคุณและอนุโมทนายิ่ง นะ ในกุศลไมตรีจิตอันดีงามของทุกท่านทุกคน นะ ของทุกท่านทุกคน นะ ก็มีอันใดสิ่งใดตี้จะหื้อตางวิไลสงฆ์นครลำปางได้ปฏิการะธรรมตอบแทนก็ นะ แจ้งมาได้เน่อ นะ แจ้งมาได้ นะ จะด้วยวิธีใดก็ได้ นะ พระอาจ๋ารย์เองนี่ ตางวิไลสงฆ์นครลำปางนะ โครงก๋านตี้พระอาจ๋ารย์ก๋ำกับอยู่ก็เปิ้นฮ้องว่าโครงก๋านพระเยี่ยมไข้ก็มีนะ ศรัทธาญาติโยมตังหลาย บอกมาได้เนาะ นะ ใผตี้ นะ มี นะ มีญาติพี่น้อง นะ มีป้อมีแม่ตี้เปิ้นอยู่ตังบ้านตังจอง ป่วยติดเตียงไปไหนบ่ได้ ใค่หื้อพระสงฆ์องค์เจ้าไปหื้อก๋ำลังใจ๋ นะ ในบ้านในจองเนาะ ไปหื้อก๋ำลังใจ๋เนาะ ไปหื้อก๋ำลังใจ๋ มัดมือตื้อขวัญหื้อ นะ ก็บอกได้เนาะ บอกได้ นะ ถ้าบ่ไก๋ นะ บ่ไก๋ บ่สุดวิสัย ก็จะไป นะ ไปหมด นะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ขอแนม บอกมาเต๊อะเนาะ หรือบางทีก็มีเครือข่ายเนาะ มีเครือข่ายครูบาอาจ๋ารย์พระนักเผยแผ่ ตี้เปิ้นอยู่อำเภออื่นๆ ไก๋ๆ นะ ถ้าอยู่ ฮู้ว่าอยู่ใก้กับศรัทธา อี่ป้ออี่แม่ตังหลายตี้ใค่หื้อไปแอ่วหานี่ก็จะได้แจ้งเปิ้นเนาะ ได้แจ้งเปิ้น นะ อนุโมทนาเนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ใผจะโทรมาก็ได้นะ 064-949-5999 นะ 064-949-5999 นะ วันนี้สีเงียบๆ นะ ไปตางใดจ๊านี่วันนี้นะ หรือว่าเปิ้นรอติดต๋ามฮับฟัง หรือว่าพ่องก็มีก๋านมีงานเนาะ พ่องก็ไปจ่าย นะ ซื้อกับข้าวกับป๋า เพื่อตี้จะมาจัดหาอาหารกั๋นเนาะ ตะกี้ตี้ว่าได้ยินเสียงรถซึ่งๆ อยู่ตังลุ่มนี่ก็ได้นัดหมายนะ เจ้าหน้าตี้นะ ไอ้หนุ่ยนะ ไอ้หนุ่ย หื้อเปิ้นมาขับเอารถตู้ของวัดมิ่งเมืองมูลนะ ไปบริก๋ารพระนิสิตตี้จะไปบิณฑบาตนะ แต่ละเจ๊า แต่ละเจ๊านะ ก็ตั้งแต่ปี๋แล้วละนะ รถตู้บางเตื้อมันก็จอดละไว้เนาะ บ่ได้ใจ๊งานก็เอาไปจาอี้ก็ได้บุญได้กุศลตวยกั๋นเนาะ เจริญปอน แม่คุ้ย เจ้า ไหว้สาเจ้า เจ้า แม่คุ้ย เจ้าฟังตึงวันน่ะเน่อ สาธุ สาธุ เจ้า เดี๋ยวถ้ามีเวลาก็จะไปโพสต์แอล สาธุ สาธุ นึกว่ารอฟังกะวันใดตี้มีธรรมปื้นเมืองเตศน์อีกกะ เจ้าตึงรอฟังอย่างอี้อะ รอฟังอย่างอี้กู้วันเนาะ ดี ได้อาหารเจ้าจะเอาอันหงส์หิน ฮะ หงส์หิน จะเปิดตะกี้ก็บ่ตัน แม่ โอ้ เพลินไปหน้อยแม่ กว่าเปิดไปแล้วเด้ แม่จะ โอ้ บ่จบสักกำเนี่ย จะติดค้างกั๋นนี่ เดี๋ยววันอื่น วันพูกก็ได้เนาะ พูกติดต๋ามนะ เอาวันหยังก็รอดนะ อะหยัง หงส์หินนะกะ อันจะว่า ท่านเอาวันใดบ่รอด ก็ออกตึงวันเนี่ยกะ เว้นวันอะหยัง วันศุกร์กับวันติ๊ดกะ หมู่นั้นก็ออกตึงวันนะแม่ เจ้า ติดต๋าม วันเดียวนี่ก็กิ๋นข้าวแล้วอะ อาบน้ำแล้วอะ กิ๋นข้าวเรียบร้อยแล้วนะ กิ๋นเผื่อตุ๊เจ้าก่อนเนี่ย เจ้าบ่เบียร์ ว่ายังทำทุกวันนี่กำเขา โอ้ ไปคืนน้องชายเอาไปส่ง โอ้ ดี อนุโมทนา ดีละ ส่งข้าวส่งน้ำ ได้บุญกุศล บ้านครูก็ตามหาลูก โอ้ ดี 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 อนุโมทนา อนุโมทนาบุญเนาะ เจ้า เจ้าไหวไปทำบุญกลางวันน่ะ จะไป เจ้า นั่นน่ะ กัณฑ์เทศน์ เอาไปฮ้องตังเนี่ย ได้ ได้ มา เจ้าล้อนั่น อันท่านนั่นสมศักดิ์เปิ้นมาบ้านเหนือนี่ เจ้าก็เลยฮ้องไป อ๋อ สาธุ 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 อนุโมทนาแม่คุ้ยเนาะ เจ้า เจ้า หรือถ้าว่างวันตี้ 28 ไปสืบจะต๋าตวยกั๋นก็ได้เนาะ เจ้า สาธุ โอ้ เขาบ่ฮับขันนี่แล้วอัน ตะกี้เขาโทรมาอีกแล้ว สาธุนะ ขอบคุณ เจ้า แม่คุ้ย เจริญปอน สาธุ เจ้า เจ้า เจริญปอน เจ้า อ่ะ ใผจะโทรมาแหมก็โทรมาได้เน่อ เจริญปอน เจ้า นมัสการเจ้า กู้เตื้อแม่ฟังเหมือนเพิ่งค่ำเดี๋ยวนี้ บ่ใจ้กา อ๋อ รายการสิริธรรมกำเมืองนี่ 5 โมงแลงแม่ 5 โมง อ๋อ แม่อยู่เจียงใหม่เพ เจ้า อำเภอสันทรายอะ มันบางเตื้อไปออกแตนเปิ้นพ่องก็มีเนาะ อ๋อ แล้วแม่ว่าเหมือนเพิ่งค่ำเดี๋ยวนี้ แม่นๆ อันนั้นออกแตนเปิ้น แต่ถ้ารายการประจ๋ำเนี่ยจะออก 5 โมงแลงอี้แม่ เจ้า นะ อยู่บ้านเดียวกับตึงมหา อัน อ๋อ มหาสมชาติ โอ้ สาธุ อันนี้ฟังคลื่นใดแม่ 104 แม่ฟัง 104 อ๋อ อันฝายหินนี่ ฝายหินนั่นน่ะ โป่งกะโล่งเนี่ย เออ อันนี้ก็ถ้ารายการสิริธรรมออกมาได้เปิ้นตึงเกาะสัญญาณตลอดนะ วัดฝายหิน เจ้า เนาะ แล้วแม่ฟัง อันพระอาจารย์บวรวิทย์หรอก นะ อันนั้นเมื่อคืน อันนั้นเปิ้นออกประจ๋ำเมื่อคืน 2 ทุ่มเนาะ อ๋อ แล้วเปิ้นบ่ลิงก์มาตังเพเนาะ เอ๊ะ บ่ฮู้ว่าแล้ว 2 ทุ่มอันวัดฝายหินเปิ้นออกอยู่ก่อ เออ มันออก มันจะเป๋น อ๋อ ตุ๊เจ้าต๋นอื่น อ๋อ เจ้า เปิ้นมีรายการประจ๋ำเปิ้นก่อแม่ เจ้า เออ เปิ้นมีรายการ เปิ้นของเปิ้น เปิ้นมีคนออกประจ๋ำเนาะ เจ้า ก็ว่าแม่ได้ยินเตื้อเดียว บ่ได้ยินแหมแล้ว แต่ถ้าอย่างสมมุติว่าวันใดเปิ้นว่างหยังกั๋นเนี่ยกะ บ่มีใผออกกะ เปิ้นก็ได้เกาะได้ลิงก์กั๋นจะเอี้ยเนาะแม่เนาะ ติดต๋ามรับฟังไปเนาะ เจ้า สาธุ สาธุ กราบนมัสการนะ เจ้า เจริญพร อยู่ดีมีสุขเจ้า เจ้า อ่ะ สาธุนะ อันนี้ก็อู้ตังดอยสะเก็ดนะ โทรเข้ามา แสดงว่าอัน สัญญาณของวัดฝายหินนะ เปิ้นได้เกาะสัญญาณกั๋นเนาะ ขอบพระคุณครับ ตังเฟซบุ๊กไลฟ์เนี่ย ถ้าเปิ้นว่าตั้งสัญญาณไว้อี้นะ เปิ้นว่าถ้าพระครูสิริธรรมบัณฑิตน่ะ เฟซบุ๊กไลฟ์ภานุวัฒน์ แสนคำ ออกมาได้เนี่ย ก็ปุ้นน่ะ โผล่ปุ้นละ ว่า เออ โผล่ตี้อันหยังก็ห้องสถานีเปิ้นนะ เกาะทันทีนะ ก็ขอบพระคุณครับตี้หื้อกั๋นสนับสนุนนะ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ ท่านอาจ๋ารย์พระครูสมุวิสุวัฒน์นี่ก็คนลำปางเหมือนกั๋นเนาะ คนลำปางเหมือนกั๋น เจริญปอน แม่ เจ้า กราบไหว้สาเจ้า เจ้า พระอาจ๋ารย์ แม่สุคนเนาะ เจ้า เจ้า บ้านหนองยาง เจ้า สาธุ เจ้า เจ้า วันนี้วันศุกร์นี่เจ้าก็เตรียมข้าวของไว้เนี่ยเนาะ โอ้ จะใส่บาตรเนาะ สาธุ สาธุแม่ นะ เจ้า เจ้า สาธุ ได้มาได้เปิ้นก่อ กั๋นนะ เดี๋ยวถ้าบ่ติดอะหยังไปเนาะ ปะกั๋น เจ้า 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 แต่ถ้าติดขัดอันบ่ได้ไปขอสุมาอภัยเนาะ เจ้า แม่เป็นกำลังใจให้ทางเนาะ สาธุแม่ ชัดเจนดีเจ้า เจ้า จั่ง สาธุ จั่งเยียะข้าวนกงาก่อ จั่งเยียะข้าวนกงาพ่องก่อ แป๋งข้าวนกงาก่อ มีก่อ แล้วเปิ้นขายกั๋นก่อ เออ กะนึกว่าแม่เยียะคนเดียวเองกะ ถ้าเยียะคนเดียวก็ฝากใส่บาตรมาเน่อ เจ้า เจ้า สาธุ สาธุ เออ ถ้าจะกิ๋นก็ได้จ้ะลูก โอ้ ได้ กิ๋นก็ได้ สาธุ สาธุ ขอบคุณเนาะ คุณแม่ เจ้า เจริญปอน เจ้า เจ้า อ่ะ แม่สุคนบ้านหนองยาง อันนี้เปิ้นก็คงฮู้ว่าอันตางวิทยาลัยสงฆ์นครลำปาง พระนิสิตจะไปบิณฑบาตเนาะ เส้นทางก๋านบิณฑบาตนะ ก็ติดต๋ามรับฟังเนาะ ว่าจะไปเมื่อเจ๊าวันพูกจะไปตางใดนะ ติดต๋าม ก็ได้มอบหมายแบ่งหน้าตี้กั๋นไปเนาะ นะ ก็จ้วยกั๋นคนละไม้คนละมือ ศรัทธาญาติโยมตังหลายนะ มันต้องอาศัยความสมัครสมานสามัคคีเนาะ เออ งานใหญ่เนี่ยมันจะเสร็จลงได้ต้องอาศัยความสมัครสมานสามัคคี เจริญปอน แม่ แม่ศรีกูล เจ้า เจ้า ขอบคุณ ขอบคุณตี้ติดต๋าม หื้อก๋ำลังใจ๋ กิ๋นข้าวแลงได้ยัง ยัง กิ๋นจ้ำเตี้ยเจ้า เมนูหยังแลงนี่ โอ้ เมนูคือต้มป๋าบ่วง นั่นแหละ ต้มป๋าบ่วงใส่ใบบะขามกา ใจ้กา ใส่ยอดส้มป่อย เออ ยอดส้มป่อย เออ ส้มเหมือนกั๋นเนาะ เออ เจ้า เจ้า โอ้ เป๋นละอ่อนนี่กิ๋นมันเนาะ ต้มอันป๋าบ่วงใส่ใบบะขามนี่นะ สุดยอด เนาะ มันมีรสส้มปะเข้าลงหน่อย เนาะ ลำดีกะเนาะ กับอันหยังก็เปิ้นจั่งหมกปลาทูเก็มเนี่ยนะ ใส่บะนาว ใส่พริกหั้นเนาะ ยังมาลำ โอ้ มาโอ้ มาโอ้กับข้าวกับป๋ามาแลงเนี่ย จุตุ๊เจ้าน้ำลายปุ๊ ฮะ ตุ๊เจ้ากิ๋นได้เตี้ย เออ เอาละ ขอบคุณนะ แม่ศรีกุล ขอบคุณ ขอบคุณ เจริญปอน ฮะ ก็อู้กั๋นนะ เล่นพ่องแต๊พ่องเนาะ ศรัทธาตังหลาย เพื่อเป๋นก๋านอันหื้อใจ๋ของเฮาเนี่ยมันบ่เครียดเนาะ มีความสุขนะ เออ จะไปเครียดมันอะหยังนะ อยู่กับปัจจุบันนะ ปัจจุบันดี อนาคตมันก็ตึงดีเนาะ เจริญปอน เจ้า เจริญปอน ฟังกั๋นแพ่นะ จะไปฟังอัน เออ เบาวิทยุนะ บ่อั้นนี่เสียงมันบ่ตรงกั๋นนี่แม่ เจ้า เจ้า แม่หยังก่อ แม่อำนวยเจ้า แม่อำนวย แม่อำนวยเจ้า อำนวยเอกอะ เจ้า จากไหนแม่ เจ้า มาจากห้างฉัตรเจ้า อ๋อ ห้างฉัตร สาธุ บ้านหม้อเจ้า บ้านหม้อห้างฉัตรเนาะ อ๋อ เจ้า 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 สาธุ ฟังพระอาจ๋ารย์ทุกวัน ทุกวันเจ้า อ๋อ แต่บ่ค่อยโทรมามันก็ เจ้า ลักฟังกั๋นตังหลังเอานี่แหละ เจ้า ดีละ ดีละ หื้อกำลังใจ๋ ขอบคุณ เจ้า ขอบคุณ มีแหมนัก เจ้า อยู่นะ ศรัทธามีแหมนักดูอยู่ ตี้เปิ้นฟังแล้วเปิ้นบ่กล้าโทรนะ มีอยู่ เจ้า ดีละ ขอบคุณ ขอบคุณเนาะ ขอบคุณนี่แม่ เจ้า เจริญปอน อยู่ดีมีสุขนะ เจ้า เจริญปอน เจ้า มีศรัทธาหลายผู้หลายท่านนะ ตี้ได้ติดต๋ามฮับฟังนะ บ่ว่าตางเฟซบุ๊กไลฟ์ หรือว่าตางสถานีวิทยุ โยม สท.คำมูลนะ พือทอเนี่ยก็เป๋นสะพานบุญนะ เชื่อมสัญญาณระหว่างวัดฝายหินกับวิทยาลัยสงฆ์นครลำปาง เจริญปอน เจริญปอน ฮัลโหล เออ นี่แม่ศรีจันทร์เจ้า แม่ศรีจันทร์ ตังใดแม่ ปงแสนทองเจ้า อ๋อ ปงแสนทอง เจ้า แม่บ่ได้ไปเนาะ พระอาจ๋ารย์ไป เป๋นโรคกระดูกเจ้า โอ้ จะใส่ซองฝากเข้าไปเนาะ โอ้ สาธุ สาธุ บ่เป๋นหยังแม่ เจ้า เจ้า ฝากมาก็ได้ อนุโมทนาฟังรายก๋านวิทยุเอาเต๊อะ เนาะ เจ้า นะ สาธุ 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 นะ อนุโมทนา ขอหื้อสุขภาพแข็งแรงนะ เจ้า เป๋นโรคกระดูกนะ โอ้ กิ๋นยาแคลเซียมนักๆ แล้วก็ นั่น เจ้า เดี๋ยวบุญกุศลตี้ได้ทำกับพระนิสิตปฏิบัติธรรม ขอหื้อส่งหื้อคุณแม่สุขภาพแข็งแรงเนาะ เจ้า กระดูกแข็งแรง แข็งแรง แข็งแรง เจ้า เจ้า สาธุ ขอบคุณแม่ เจริญปอน เจ้า สาธุ สาธุ เจ้า สาธุ ตะกี้บ่ตันฮับสายสักกำเนาะ 092548 นะ โทรมาแหมสายก็ได้เนาะ เดี๋ยวก็จะได้จบรายก๋านลาศรัทธาก่อน เอ๊ะ ก็มีครูบา อัน มี อะหยังก็ ไอ้หนุ่ยเปิ้นก็รออยู่ลุ่มหั้นนะ เดี๋ยวจะเอารถหื้อเปิ้นไปใจ๊นะ 10 วันนี่นะ ศรัทธาญาติโยมตังหลาย ก็ไปต่อภาษีต่อทะเบียนกั๋นตะเจ๊านี่บ่ได้ กั๋วว่าขี่ไปโดนเกิด เดี๋ยวจะมาโดนปรับ ใจ้เรื่องแหมละเนาะ เอาละ ก็ขอลวดลาศรัทธาไว้เพียงเต้าอี้ก่อนเนาะ ศรัทธาญาติโยมตังหลาย ก็ใก้เวลาจะหมด หมดเวลา เดี๋ยวกั๋วจะบ่ตันปั๋นปอน ก็ขอกราบขอบพระคุณในเมตตาธรรมครูบาอาจ๋ารย์พระมหาเถระ และก็ขออนุโมทนาขอบคุณศรัทธาญาติโยมนะ ตี้ได้ร่วมทำบุญมาตวยกั๋น ขออนุญาตฮับสายสุดท้ายกำ เจริญปอน แม่สมบูรณ์ เจ้า แม่สมบูรณ์ เจ้า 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 แม่จะไปไหน แม่มันไก๋นะ บ่เป๋นหยัง เจ้า บ่เป๋นหยัง ฟังตางวิทยุเอาเนาะแม่เนาะ เจ้า เจ้า บ่เป๋นหยัง ฟังวิทยุเอา ยังเปิดรายก๋านเหมือนเดิมเนาะแม่เนาะ เจ้า แต่ว่าแม่แลงนี่เปิ้นจะอันถ่ายทอดเกี่ยวกับก๋านสวดมนต์นะ แม่สมบูรณ์ก็ฟังไปตวย สวดไปตวยนะ เจ้า ได้ฟังธรรมะเมื่อคืนตวยเนาะ เจ้า ขอบคุณ ขอบคุณ ตี้เฮาสวดได้ก็สวด ตี้เฮาสวดได้ก็ บ่เป๋นหยัง เออ ตั้งจิตอธิษฐานเอาเนาะ เจ้า เจ้า สาธุ สาธุ ขอบคุณแม่สมบูรณ์ เจ้า เจริญปอน เจ้า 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 นะ ตะกี้ก็อนุโมทนาขอบคุณเจ้าภาพทุกท่าน บ่ว่าจะเป๋นน้ำปานะภัตตาหารนะ และก็ของกิ๋นของใจ๊ของใส่บาตรทุกท่านตี้ได้หื้อก๋านสนับสนุนนะ โครงก๋านพระนิสิตปฏิบัติวิปัสสนากรรมฐานวิทยาลัยสงฆ์นครลำปางเนาะ บุญกุศลนี้ได้ทำมีสันใด อานิสงส์ของพระนิสิตได้ปฏิบัติธรรมมีสันใด ก็ขอหื้อกลับเป๋นปฏิภรณ์หื้อศรัทธาญาติโยมตังหลาย มีความสุขความเจริญ เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ คุณสารสมบัติเหมือนกั๋นทุกท่านทุกคนเตอญ